아침 코막힘 줄이는 3단계. 가을 알레르기 이겨내기. 가을엔 아침 증상이 더 심해집니다. 이유는 밤새 침구에 붙은 꽃가루 진드기 때문입니다. 누운 자세로 점막에 부종이 생깁니다. 루틴 3단계입니다. 환기 시 50분 짧고 강하게. 공청기 강풍 30분. 침구는 털지 말기. 외출 시 KF80, 94와 선글라스 착용. 귀가 즉시 겉옷 분리 후. 샤워 및 샴푸하기. 코 세척은 미지근한 생리식염수 사용하기. 요약입니다. 짧은 환기, 보호장비, 귀가 즉시 세척.